경북은 이제 새로운 도약을 눈앞에 두고 있습니다. 어제 LG화학과 지역 노사민정이 함께하는 구미형 일자리가 힘차게 출발했습니다. 구미 국가산업단지 하이테크밸리에 3년간 4,754억이 투자되고 국내 최대 배터리 양극재 공장이 들어설 예정입니다. 2024년까지 배터리 양극재 양산에 돌입해 2026년까지 우리나라 양극재 생산의 40%를 담당하게 될 것입니다. 이와 더불어 지난해 세계 최고 IT 기업인 애플이 경북 포항의 R&D 지원센터 투자를 결정했습니다. 애플의 계획대로 향후 10년간 1천억 원이 투자된다면 생산 부가가치 고용 유발 효과가 클 것으로 기대가 됩니다. 경북이 배터리 산업 생태계와 글로벌 공급망을 주도할 뿐만 아니라 세계 4차 산업혁명의 중심으로 발돋움하는 데 큰 기회가 될 것입니다. 우리 이재명 후보와 함께 경북 대전환 시대를 함께 열어가겠습니다. 이번 대통령 선거는 무능과 부패 과거로 퇴행하느냐, 글로벌 선도 국가로 계속 나갈 거냐 결정하는 중요한 분기점입니다. 어제 여러분 윤석열 후보가 북한에 대한 선제 타격론 한 거 들어보셨죠? 최근에 멸치와 콩을 사고 이상한 이야기를 하고 다니더니 아주 정말 불안한 생각이 듭니다. 원래 평생 26년이 넘도록 검사만 하시던 분이 이 대한민국을 끌고 가기에는 너무나 역부족이라고 봅니다. 대한민국은 세계 경제 10대 경제대국과 8위의 무역대국으로 선장했습니다. 평생 범죄인을 수사만 하던 그런 사람이 이 대한민국을 끌고 가기에는 이 대한민국은 너무 큰 나라가 됐습니다. 정치, 경제, 사회, 문화, 외교 중요한 의사결정을 해야 될 상황입니다. 잘못된 지도자의 판단이 국가를 정말 나락으로 빠뜨릴 수가 있는 것입니다. 정말 위험천만하게 이를 데가 없는 준비되지 않는 후보가 아닌가 생각합니다. 이러한 후보에게 그냥 나라를 맡길 수가 없는 거 아니겠습니까? 존경하는 경북도민 여러분, 이 어려운 가운데 경북 안동에서 태어난 이재명, 76년도에 성남에 어렵게 이사를 가서 중고등학교를 다니지 못하고 6년 동안 소년공으로 전전하다가 검정고시로 대학에 합격에 고시에 합격했지만 판검사 임용 성적이 됨에도 불구하고 그 권력의 길을 가지 않고 시민과 함께 성남 시민과 함께 성남 시민의 생명과 건강을 지키기 위한 성남의료원 건립운동을 하다가 그게 무산되자 정치에 뛰어들어 성남시장이 되었고 성남시장을 맡겼더니 성남을 경기도 최고의 지방자치단체로 바꾸어 놓았습니다. 경기도지사를 맡겼더니 17개 광역자치단체의 최고의 자치단체로 탈바꿈시켰습니다. 대한민국을 맡기면 대한민국을 변화시킬 거라고 생각하는데 여러분 동의하십니까? 이렇게 한 사람을 보수 언론과 야당이 거의 악마화시키고 이렇게 화살을 많이 맞은 후보가 있을까 싶습니다. 우리 노무현 대통령도 그러한 경험을 겪었지만 노무현 대통령은 보다 더 심하게 엄청난 이 화살을 온몸에 고슴도치처럼 맞으면서도 굴복하지 않고 전진하고 있는 이재명 후보를 볼 때마다 반드시 이것을 지켜 싸우겠다는 의지가 더 피끌러 오른 것 같아요. 여러분 동의하십니까? 싸워 이겨냅시다. 이 땅에 수많은 그러한 친일의 잔재들과 군사독재의 잔재들이 거기에 영합하던 보수 언론과 전두환 노태우 군사독재 시절에 그들을 합리화시켰던 서울법대 출신들의 이 법기술자들이 만들었던 육법당, 육군사관학교와 서울법대가 만들어진 육법당의 이런 집권 세력 속에서 정말 이 백화구려 이곳에 모인 것처럼 혁신적 유림과 독립운동의 피를 이어받고 그 면면이 누웠던 이 경북 안동 출신의 이재명과 함께 새로운 대한민국 대전환 만들어 봅시다. 정말 우리는 위기의 시대입니다. 코로나 위기 아직 안 끝났습니다. 기후변화 위기가 다가오고 있습니다. 미중 간의 그런 패권 투쟁 속에서 동북아는 언제든지 3차 세계대전의 발화점이 될지 모르는 그러한 이 화약고와 같은 생각입니다. 이 화약고에 아무것도 외교를 모르는 불장난하는 어린아이 같은 이런 이 수준의 리더십에게 대한민국을 맡길 수가 없을 것입니다. 우리 민주당과 이재명 함께 새로운 대한민국, 한반도 평화 번영의 시대,
디지털 대전환, 기후 대전환 시대 경북 선대에서 힘차게 출발합시다. 축하드립니다. 감사합니다.